สวัสดีจ้าพี่น้อง พี่น้องจ๋า มื้อนี้เข้าป่าพี่น้อง เบิ่งบรรยากาศ กลับมาจากปารีส เข้าป่า คิดฮอดป่าแฮงพี่น้อง สูดอากาศ มา มาพี่น้อง พามาเก็บเห็ด สำบายดีบ่จ้าพี่น้องจ๋า ข้อยก็สำบายดี มาจากปารีส คิดฮอดป่าเห็ด ฟ้าวเข้ามา มาพี่น้อง มาเบิ่งสิได้เห็ดหยัง หวังว่าสิหมานคือเพิ่นเด้อพี่น้อง ยุงหลายหลาย ฉีดยากันยุงแล้ว ยุงก็หลายคือเก่า หมานๆ เด้อข้อย อวยพร อวยพรพี่น้อง พี่น้องจ๋า พ้อเห็ดน้ำหมาก ได้เห็ดน้ำหมาก แม่นหมู่บักใหญ่หมุนป่าก่อนเด้อบัดนี้พี่น้อง โอ้ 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 เฮ็ดจั่งใดเนาะบัดนี้ กล้อง กล้อง อย่าลายเด้อกล้อง อันนี้ป่าหนามพร้อม เห็ดน้ำหมากคือบ่ออกป่าหนามเนาะบัดนี้ พุ้นน่ะพี่น้อง ดอกจีก็มี เห็นบ่ เอาไปหนึ่งเนาะนี่ หนึ่ง สอง มีหนอนบ่เนาะ สาม มีหนอนก็เลือกเอาเนาะพี่น้องเนาะ ใบไม้ เดี๋ยวไปเลือกเอาใบไม้ออกต่างหาก เห็ดเผิ่งทันได้พ้อ แต่เข้ามาพี่น้อง สี่ พุ้นน่ะ จีกำลังออก จุ่มๆ ข้อยสิหมุนป่าไปทางใดเนาะบัดนี้ เอิบ เห็นจีบ่พี่น้องพุ้น เดี๋ยวข้อยหาทางหมุนป่าก่อนเด้อ เอาไม้ ค่ะ กล้องของน้ำพี่น้อง กล้องของน้ำ พี่น้องคือเอเลดอาลาดอยู่พวกนี้ อันนี้จีกำลังสิออก เนี่ย เห็นบ่พี่น้อง เห็นนำข่อยบ่ จี จุมุติมิ เห็ดน้ำหมากฝรั่งเศสเด้อค่ะเด้อ เป็นจั่งซี้ล่ะ หมุนป่าเด้ มาออกอยู่ป่าหนาม เอาหมุนไป นี่ เคลียร์ เคลียร์ จีเพิ่มแสบพี่น้อง จีเพิ่มแสบ พุ้น สองอันหนึ่งพี่น้อง เห็นบ่ พุ้น สองอันหนึ่ง เดี๋ยวข้อยสิหมุนป่าเข้าไปเด้อพี่น้องเด้อ แหกหมาน แหกหมานเห็ดอันนั้นนะพี่น้อง เห็ดน้ำหมาก หมุนป่า แดงจ้ายวายอยู่ วางเสียงน้ำขวด วางเข้ามาวางหันมีอัน เด็กน้อยลูกเสือ ฝรั่งก็เป็นลูกเสือเด้พี่น้อง ใส่ชุดลูกเสือ มานั่งกินข้าวอยู่ในป่า มาดามเจ้าสิไปหาเห็ดเลยพะนะ ก็เลยว่า เออ ไปหาเห็ด หามันมีเห็ดซั่นดอก ให้พี่น้องดอกหนึ่งเถาอยู่หั่น น้ำหมากเถาหั่นวะ หมุนป่าเห็ดน้ำหมากเถา เถาปล่อยไว้เนาะ ให้เป็นเชื้อ เอาได้บ่เนาะเนี่ยพี่น้อง เอาได้อยู่ มื้อนั้นหนึ่งย่างแซ่บ โอ้ เบิ่งเถากะพองออกตะเหิงบุพี่น้อง เถาอันนี้จงไว้เนาะ พุ้นพี่น้องสองดอกเฮียงกัน ป๊าด มาสวยแท้ สวย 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 ก้ม ก้ม อื้อ อื้อ พี่น้อง นี่ งามเนาะ คือมักออกหกแต่เห็ดน้ำหมาก ข้อยพ้อเห็ดสีเหลืองๆ อีกแล้วพี่น้อง ข้อยสิเบิ่งเป็นเห็ดอีหยัง บ้านเฮาเป็นเห็ดอีหยัง นี่ เบิ่ง เบิ่งพี่น้อง เห็ดอะไรเอ่ย สีเหลืองๆ นี่แหม คือเห็ดมันปูแท้ โอ้ย พี่น้อง มาเด้อขวัญเอ้ย เห็ดชีฮอน เห็ดมันปูใหญ่ ป๊าด เห็ดมันปู ป๊าด ขอบคุณหลายๆ เด้อ มื้อนี้พี่น้อง ข้อยพ้อเห็ดชีฮอน เพื่อนราตรี พี่ไม้ได้เห็ดมันปู เพื่อนราตรี เฮาพ้อเห็ดมันปู เฮานึกว่าแต่เป็นเห็ดกินบ่ได้ โอ้ย ดีใจ เมลานี่มัก สิไปผัดให้เมลานี่ เห็ดมันปูพี่น้อง อยู่เขตข่อยบ่หลายเด้ เห็นส่ำนี้ก็ โอ้ย บุญหัวแล้ว เฮ้ย พี่น้อง มีขี้ข้างคาก ขี้ข้างคาก ขี้คังคากพี่น้อง ขี้คังคาก ถ่ายรูปให้เมลานี่เบิ่งก่อน ข่อยตื่นเบิด อย่าเต้นมาใส่ข่อยเด้อ พี่น้อง เบิ่งขี้คังคากฝรั่งเศส ห่วย เอาเห็ดได้บ่ล่ะพี่น้อง คือมีขี้คังคากเนาะบัดนี้ คางคก คางคก โอ้ย ตาฮักแท้ เจ้าคือเป็นตาฮักแท้ คางคกขึ้นบ่ คางคกขึ้นบ่ ให้ข่อยเบิ่งหน้าแหน่ เจ้าเป็นผู้จั่งใด โอ้ ข่อยบ่ได้กวนเจ้าดอก คางคกคืออึ่ง เอาไปต้มเบิ่งเปียงยายกลมเตะ เออ เป็นตุ่มเขาบอกแค่แม่ คางคกพี่น้อง ขี้คังคาก นี่ ดีใจ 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 น้ำคลองก็ออกพี่น้อง ทางนี้ นี่ดอกหนึ่ง งามเนาะ นี่พี่น้อง ขาวอวบงามแท้ ถ่ายรูปก่อน ถ่ายรูปเอาเห็ดนำหมากกัน บางหันพี่น้อง ข่อยอยู่ผู้เดียวเด้ ลมก็บ่มีเด้พี่น้อง เสียงง่าไม้หักคำพะนะ เสียงง่าไม้หักคำ ข่อยเลยว่าข่อยมาเก็บเห็ด อุ้ย เฒ่าแล้ว ข่อยเลยว่าข่อยมาเก็บเห็ด ข่อยอยากได้เห็ด ข่อยเลยว่าจั่งซี้พี่น้อง ข่อยบอกกับป่าเด้นี่ ลมบ่มีแม่ ง่าไม้หักคำแม่พี่น้อง งึดบ่ พี่น้อง มื้อนี้เฒ่า หมานเห็ดนำหมากพี่น้อง บ่แม่นสิได้แต่เห็ดนำหมากติ มื้อนี้ บรรยากาศจั่งซี้ บรรยากาศเห็ดนำหมากพี่น้อง เห็ดอันเผิ้งหวานน่ะ หน้าฝนบ่ทันได้ออกเด้พี่น้อง มีแต่เห็ดเผิ้งหวานหน้าฮ้อน กินเห็ดนำหมากถ่าซะก่อน งวดหนึ่งได้กินแล้วล่ะ เห็ดเผิ้งหวาน พาพี่น้องมาเก็บเห็ดนำหมาก บรรยากาศจั่งซี้ เห็ดนำหมากออกดีดีพี่น้องจ๋า เสียงนก อยู่ผู้เดียวในโคก เดียวดาย เห็ดนำหมาก เห็ดนำหมากอีกแล้วพี่น้อง ถืกเลีย แหม เธอเลียก่อนฉันตลอดเลยเด้ ถืกเลีย ถืกเลีย ดอกบักใหญ่เพ้อเวอร์พี่น้อง อันนี้จีกำลังออกนี่ พอดีเนาะ ซ่ำนี่ นี่ พอดีเลยค่ะ ป๊าด ดอกนี้ ปล่อยไว้นี่ล่ะ ถืกเลียพร้อม หมานเห็ดนำหมากพี่น้องจ๋า มื้อนี้ โอ้ย มื้อนี้คือมันสิได้แต่อ้อยต้อยติ เห็ดนำหมาก ไปให้หมู่หนึ่งมื้อแลง บอกหมู่สิมาเอาหนังหมู เอาผัก สิผักมาฝากเพิ่นนำ สิให้เพิ่นมาเอาไปนึ่ง ซิมเบิ่ง เสียดายเนาะพี่น้อง มื้อนี้เฒ่าก่อน บ่ถ่าเลย เฒ่าบ่ถ่าข่อยเด้อมื้อนี้ หมู่บักใหญ่หนึ่ง เทิงถืกเลียเทิงเฒ่าพี่น้องจ๋า เสียดาย เสียดาย พี่น้อง วันนี้ข่อยย่างมาข่อยเห็นฮอยขา ขาถืกกินแม่นบ่ บาดนี้ก็เลยเคลียร์ เบิ่งพี่น้อง เหยียบสิบ่เคลียร์ หลีอยู่ โอ้ย ขอบคุณหลายๆ เด้อ ได้แล้วพี่น้อง เห็ดเผิ้งหวาน นี่พี่น้อง กำลังสิออกเคลียร์ใบตองเนี่ย นี่อยู่ใต้ใบตอง เห็ดเผิ้งหัวดำ เผิ้งหวานหัวดำพี่น้อง สามดอก สามจี ว่าแม่นดอกแล้วเนาะ จีเนาะพี่น้อง อันนี้เอาได้บ่นี่ อึ๊บ งัดออกมา ไปเล็มเอาเนาะพี่น้องเนาะ สามจี ไอ้ใส่ละ นั่น จีพอบออยู่นะพี่น้อง บ่เห็นมักง่ายเด้ พวกเจ้าเห็นบ่นี่ จีพอบออยู่ เคลียร์ก่อน เคลียร์จั่งซี้ล่ะ นี่นะพี่น้อง กำลังสิออก มื้อนี้ เห็ดเด้นี่พี่น้อง เห็ดเด้พอบออยู่นี่ ถืกกินเห็นนะ กำลังสิออก น้อยๆ มันบ่ใหญ่ดอกพี่น้อง คันเป็นลักษณะนี้ เพราะว่าหยัง ถืกกินแล้ว ถืกกินแล้วสิ เห็นบ่ น้อยๆ ออกมา ถืกกินเลย เห็ดหัวดำ หวังว่าสิออกอีกเด้อ ข่อยเห็นพี่น้องว่างหั้น คนเปิดขวดเบียร์ไฮน์เนเก้นใหม่ๆ อยู่ ข่อยรู้สึกเสียวๆ ข่อยแนมหาทางคนมันหลีในป่าติ คุบข่อยในป่าซะ พี่หานบ่มา อยู่ผู้เดียว นี่พี่น้อง กำลังสิออก พ้อจังซี่จักสามสี่หมู่เนาะ หมู่เจ้าว่าบ่ นี่ พ้อจักสามสี่หมู่ แดดส่อง มีแดดพี่น้อง สองมื้อนี้มีแดด นี่ ได้แล้ว นี่ ได้แล้ว เห็ดน้ำหมากอีกแล้วพี่น้อง เห็ดเผิ้ง ย่างมาพ้อเห็ดน้ำหมากอีกแล้ว อากาศมันมีอากาศเห็ดน้ำหมากเนาะ มาเด้อ มาเก็บนำกันพี่น้อง เห็ดฝรั่งเศส ปีนี้ได้กินเห็ดรวมหลากหลายชนิดพี่น้อง แซ่บพร้อม เบิ่งนี่หมู่หนึ่ง แซ่บอร่อยหอม หนึ่ง จ้ำแจ่วเนาะ แกงพริกดิบขึ้นมาพี่น้องเนาะ เห็ดน้ำหมาก นี่พี่น้อง จีกำลังงาม อยู่ในป่าผู้เดียวพี่น้อง เอาเสียงนกเป็นหมู่ พี่น้อง สิเอาได้บ่นี่ เบิ่งถืกกินเบิ่ง เห็ดเผิ้งหวานเด้นี่ คือเก่าล่ะพี่น้อง โอ้ย ข่อยลองเอามีดปาดเบิ่งก่อน ได้บ่ ปาดเบิ่งเด้อพี่น้อง คันว่ามีหนอนก็สิบ่เอา เอ้ย ดีอยู่พี่น้อง ดีอยู่ เอาเนาะ เอา โอเค อันนี้ถมไว้ หาหมู่บาดนี้ มาผู้เดียวกะหมานผู้เดียวพี่น้อง พี่หานไปเฮ็ดเวียก พี่หานบ่สบายเด้ พี่หานทำความสะอาดครัวให้ลูก ถืกอันของคมแทงมือ บาดนี้ไปหาหมอ หมอให้หยุดงาน 10 มื้อพี่น้อง เว้าเรื่องพี่หานให้ฟัง ภาษาฝรั่งเศสคือว่า arrêt maladie แต่เข้าใจเด้ ถ้าหมอสั่งทำงานบ่ได้ แต่พี่หานไปคือเก่าพี่น้อง ไม่เคยหยุดงาน ลาวมักงานลาวคัก บาดนี้ไป ตอนแรกว่าจะให้ข่อยขับรถไปส่ง เพราะว่ามือลาวเนาะ มือข้างขวา ลาวขับรถมือเดียว บาดนี้เห็นเมียนอน บ่ปลุกพี่น้อง บ่ปลุก ไปเองอาดลาด ข่อยโทรหามื้อนี้ มื้อนี้วันจันทร์เนาะ ข่อยโทรหาเป็นจั่งใด ปวดอยู่พะนะ ยาพาราก็บ่กิน แต่ก็ไปคือเก่า บ่มีอุปสรรคสำหรับพี่หาน ก็ไปคือเก่า ไปเฮ็ดงานคือเก่า ใส่คอมพิวเตอร์เนาะ แล้วก็เบิ่งมอเตอร์เครื่องบิน โอ้ จรวด ก็เอามือซ้ายล่ะพี่น้อง ขับรถก็ขับรถมือซ้ายมือเดียว ทำงาน เขาให้หยุดงานเข้าใจ แต่ไม่หยุด กลัวคนอื่น กลัวลูกน้องทำงานไม่ดี หัวหน้าต้องไปคุม อันนี้คือหลักงาน มีความสุขกับงาน แม่นพี่น้อง เฮาต้องมีความสุขในสิ่งที่เฮาเป็นเนาะ คือเฮาเฮ็ดยูทูบเนาะพี่น้อง เฮาต้องมีความสุขกับมัน คันซั้นเฮาสิถอย เฮาจะท้อ เปรียบเทียบใส่ยูทูบ อยู่ได้ทุกที่ถ้ามีความสุข ถ้าใจมุ่งมั่นเนาะพี่น้อง หมู่เจ้าว่าบ่ ก็ขอบคุณทุกกำลังใจเด้อที่เข้ามาเบิ่ง อยู่ได้ย้อนพวกเจ้านี่แหละ เฮ็ดยูทูบอะ มาเบิ่งกัน ก็ขอบคุณหลายๆ พี่น้อง บ่มีหยังตอบแทนดอก ก็สิหาคลิปเห็ดมาหมู่เจ้าเบิ่งเนาะ หมู่เจ้ามักคลิปเห็ดเนาะ ขอบคุณเพื่อนเก่าเพื่อนใหม่ ขอบคุณที่อยู่เคียงข้างกันมาเด้อพี่น้องเด้อ มีพวกเจ้าถึงได้มีข่อยเนาะ ขอบคุณทุกท่าน ขอบคุณทุกกดติดตามพี่น้องจ๋า ทำยูทูบได้อะไร ได้มิตรภาพ ได้รู้จักกัน ได้พี่น้องเข้ามาเบิ่งการใช้ชีวิต อยู่เมืองฝรั่งเศสจั่งใด ประเทศอื่นเป็นจั่งใด ทุกคอมเมนต์ ทุกไลค์ คือกำลังใจมีค่าพี่น้องเอ๋ย กำลังใจ กำลังใจที่เธอรู้เด้ บ่แม่นว่าบ่รู้เด้ เม้นมาก็ดีใจ เห็นเม้น อ่านเม้นก็มีรอยยิ้มเนาะพี่น้องเนาะ ยิ้มคนเดียว ยิ้มใส่กล้อง ขอบคุณที่จริงใจ ขอบคุณที่รับชมด้วยดีเสมอมา และก็ขอบคุณเห็ดน้ำหมากที่เกิดให้ข่อยถ่าย เห็ดเผิ้งพร้อม เนาะ หมู่เจ้าว่าบ่ ขอบคุณหมู่เจ้าเป็นหมู่ข่อย เห็นบ่ หมู่ข่อยคืออิหยัง คือข่อยมาเก็บเห็ดในโคก ถ้าข่อยบ่เฮ็ดยูทูบ ข่อยก็สิเงียบอยู่ผู้เดียวพี่น้อง ข่อยก็สิบ่ได้เว้าใส่กล้องจั่งซี้ อันนี้คือหมู่เจ้าอยู่ในหมู่ในป่าข่อยเลยเด้นี่ คันบ่ซั้นก็สิอยู่ผู้เดียวแม่นบ่ บัดทีนี้ถ้าบ่ให้เว้าใส่กล้องสิเว้าผู้เดียวจั่งใดบัดนี้ ป๊าด หมานเห็ดนำหมาพี่น้องเอ้ย มาเก็บนำข่อยเด้อ หลายอีหลีพี่น้อง พุ้นน่ะ เห็ดนำหมาคับโคกบัดนี้ เห็ดเผิ้งหลบ เห็ดเผิ้งออกมาสิ นี่ หมานเห็ดนำหมาก โอ้ย หลายคักหลายแน่ นี่พี่น้อง หมานเห็ดนำหมากคัก คับโคก คับโคกพี่น้อง ฝรั่งบ่กินซ้ำเด้บัดนี้ พี่หาลาวยังบ่ให้ข่อยกิน ลาวว่ามันเฟียน ลาวไปทอดแล้ว ลาวลองแล้ว ลาวว่าเฟียนพะนะ เห็ดแซ่บหลาย คือบ่กินพะนะ คือมากินเห็ดนำหมากพะนะ เฮาเคยกินมาเนาะพี่น้องเนาะ แนวใดเคยกินก็แซ่บแนวนั้นเนาะ คือปลาแดกแม่นบ่พี่น้อง ปลาแดกเฮาก็แซ่บเนาะ เฮาเคยกินปลาแดกเนาะ ขาดบ่ได้เลย ใช่ล่ะ เห็นแดงๆ แมบๆ อยู่นี่ เอ้า เห็นบ่ หลงสนเห็ดเจ้าของซ้ำ พี่น้อง เห็นบ่ ย่างเข้ามาบ่เห็น บัดทีนี้สิย่างออก จั่งค่อยเห็น มันหลีเนาะ เห็ดนำหมากคือเก่าล่ะพี่น้อง เห็ดเผิ้งทันได้ออก รออีก คิดว่าเอาจั่งซี้อาทิตย์หนึ่ง เพียบเลยพี่น้อง คิดว่านะ เดาดอกว่า คิดว่านะ เพราะว่าเอาซะเหลือเกินนะ เอาเห็ด เอาป่าหญ้า พี่น้องเห็นบ่ หัวแดงๆ มันหลี หัวแดงๆ ปล่อยลอยไปเลยพี่น้อง นำหมาก นำหมาก ลมมาแล้วบัดนี้ ลมวอยๆ แล้ว คิดฮอดบ้านเด้ พี่น้อง นั่งเซาเมื่อยในโคกผู้เดียว บรรยากาศพี่น้อง ฮ้อนๆ แต่ว่าใส่เสื้อแขนยาวคือเก่าพี่น้อง เพราะว่ายุงหลาย ยุงหลาย ฮ้อน สิเมือแล้วบัดนี้ ได้หลายแล้วพี่น้อง มากินน้ำ อยู่ในป่าผู้เดียว มาเบิ่งพี่น้อง ได้หลายได้หน่อย เดี๋ยวเอากล้องพี่น้องเบิ่งกัน ปาดขาพร้อมเนาะพี่น้องเนาะ เห็นบ่ บ่เห็น เห็นแต่คนนั่นวะ เห็นแต่คน เบิ่งคนก็ได้ บ่ต้องเบิ่งเห็ด อันนี้พี่น้อง นี่ เห็ดซ้ำมาปี เอาลักษณะนี้เนาะ อันนี้เห็ดเผือกแม่นบ่พี่น้อง ข้อยนั่งอยู่ขอนไม้เด้นี่ ปาดขาให้หมู่เจ้าเบิ่ง เอาลักษณะนี้ล่ะ โอ้ย ธรรมชาติ คือบ้านเฮาบ่พี่น้อง ข้อยอยู่ในป่าผู้เดียว บ่มีหนอน บ่มีหนอน หนึ่งกำลังแซ่บ ได้เห็ดนาแลดอกหนึ่งพี่น้อง หมานอยู่เด้ หมู่เจ้าว่าบ่ มาคราวเดียว ได้หนึ่งอยู่ นี่ นี่ดีใจได้เห็ดอันมันปู ฮ้อนๆ แก้เสื้อก่อนพี่น้อง ใกล้ฮอดหม่องจอดรถแล้วพี่น้อง หม่องจอดรถอยู่นี่แหละ เลยนั่งเซาเมื่อยกินน้ำจักคราวซั่นเด้ ฮ้อนแฮง เอายากันยุงฉีดแล้ว ระวังบักเห็บกัดเด้อ คือบักเห็บกัดหลายตัวเลยเด้อพี่น้องจ้า เอายาใส่ถุงเสื้อ โอ้ย บรรยากาศสดชื่นพี่น้อง มาเด้อ มาเก็บเห็ดนำข่อย ฝรั่งเศส เย็นดี เอาธรรมชาติมาฝากพี่ฝากน้อง นี่มีดมีขนพี่น้อง นี่มีขน เคลียร์เอา เคลียร์ฮอดดอกออกไปมีดนะ ำลังสิออก อีกบ่โดน อีกบ่โดน ทางบ้านเพิ่น ป่าเห็ดแต่ละป่าบ่คือกันเนาะพี่น้องเนาะ เห็นบ่ เป็นหยังว่าข่อยคือปาดออกหลาย เห็นบ่พี่น้อง ปาดออกหลายก็เหตุผลที่ว่า มันจะมีแมงจักหน่อยเด้อ นี่มันปูใหญ่ มันปูใหญ่ ดีใจแล้ว แต่มันปูใหญ่ บ่คิดว่าจะเป็นเห็ดมันปูอ่ะ เดี๋ยวสิไปอ้างพี่หาน ดอกบักใหญ่เลย หอม หอมพี่น้อง หอม หอมเห็ดนำข่อยบ่ หอม เดี๋ยวไปผัดให้เมลานี่มื้อแลง กินกับไส้กรอกฝรั่ง ข่อยก็สิไปนึ่งเห็ด แต่ว่าสิถามหมู่ก่อนว่าหมู่สิเอาบ่ คันหมู่สิเอาสิให้เพิ่นเอาไปนึ่งเบิด คันเพิ่นไม่นึ่ง เพิ่นไม่เอา ข่อยก็สินึ่งกินกับตำบักหุ่งมื้อแลง นี่พี่น้อง นั่งอยู่ขอนไม้เห็นบ่ นั่งเซาเมื่อย เซามีแฮง ได้บรรยากาศขนาดพี่น้อง อยู่คนเดียวโดดโดด ว่าได้อยู่ผู้เดียว ได้อยู่กับหมู่เจ้าเด้อพี่น้อง ไปแล้วเด้อ บัดนี้สิดุมสิโดนพี่น้อง แล้วมันไม่ใช่นี่มานั่งเซาเมื่อยก็ถ่ายคลิปให้คนเบิ่ง อยากให้พี่น้องได้บรรยากาศนำค่ะ นี่พี่น้องหมานบ่ เบิ่งใกล้ๆเบิ่ง นี่ แจ้งตาให้เบิ่งเลย โอเคเด้อค่ะพี่น้องจ๋า ขอบคุณทุกกำลังใจเด้อ ขอบคุณหมู่เจ้าก่อน เบิ่งท่านั่ง ขอบคุณทุกกำลังใจ ขอบคุณทุกกดตามติดตามเด้อ ขอบคุณที่ทั้งกดไลค์เด้อพี่น้องเด้อ ขอบคุณหลายๆที่เข้ามาเบิ่งมาแยงกัน มิตรภาพที่แสนดี อยู่ดีมีแฮงทุกผู้ทุกคนเด้อพี่น้อง อยู่รอดปลอดภัย ทั้งประเทศไทย ทั้งประเทศนอกเนาะ ทุกประเทศร่วมกันเนาะพี่น้องเนาะ จั่งใดก็ให้ทุกคนอยู่ดีมีแฮง ร่ำร่ำ ร่ำร่ำ แล้วก็รวยๆ บ๊ายบายจ้า จุ๊บจุ๊บ